นอนรอหมายศาล บอสโจจัดให้สมใจ สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นทางก้ำอำเภอชัยบาดาล จังหวัดลพบุรี อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงครับ เรื่องราวของบุคคลคนหนึ่ง ที่ได้โพสต์ ได้คอมเมนต์ สร้างความเสียหายให้กับทางด้านหมอลำสาวน้อยเพชรบ้านแพง จากงานใดครับ งานวันที่ 30 ธันวาคม ปีพุทธศักราช 2568 ที่ผ่านมา นั่นก็คืองานบ้านหนองคูนั่นเอง มีผู้ที่เพิ่นเก่งกาจ มีผู้ที่เพิ่นบ่ย้าน ได้ออกมาโพสต์ถึงสาวน้อยเพชรบ้านแพง ในเรื่องการติการติงสาวน้อยเพชรบ้านแพง บอสโจบ่ได้ใส่ใจครับ ติเพื่อก่อ ยอเพื่อทำลายอิหยังจั่งซั้น บอสโจบ่ได้ใส่ใจครับ บอสโจติดใจคำว่าหยังครับ หลอกลวงผู้บริโภค FC หลายผู้หลายคนติดใจคือกันกับคำว่าหลอกลวงผู้บริโภคของสาวน้อยเพชรบ้านแพง หลอกลวงแนวใด บอสโจได้ตั้งทนายครับ ฮักแพงแบ่งปันนี่ละ ทางช่องเพิ่นออกมาโพสต์แบบนี้ครับ คืบหน้า ศาลนัดไกล่เกลี่ยไต่สวนมูลฟ้อง คดีอาญา ยมนินทร์ นามวงศาฟ้องเนี่ยครับ ตู้อินดี้นี่ละ จับตาความคืบหน้าคดีดังในโซเชียล ศาลรับฟ้องคดีอาญาหมายเลขดำ อ 237/2569 ระหว่างนายยมนินทร์กับจำเลย โดยได้กำหนดวันพิจารณาคดีไว้แล้วสองวาระสำคัญ ได้แก่นัดไกล่เกลี่ยในวันที่ 20 กุมภา 2569 เวลา 10 นาฬิกา และนัดไต่สวนมูลฟ้องในวันที่ 9 มีนาคม 2569 เวลา 13 นาฬิกา คดีดังกล่าวได้รับความสนใจอย่างมากในโลกโซเชียล หลังจากมีการเผยแพร่ข้อมูลและแสดงความคิดเห็นเป็นอย่างต่อเนื่องในโซเชียลมีเดีย จนกลายเป็นประเด็นที่สังคมจับตามอง ท่ามกลางกระแสวิพากษ์วิจารณ์ที่ยังคงดำเนินต่อไป ทั้งนี้กระบวนยุติธรรมยังอยู่ในขั้นตอนของศาล และคู่กรณีทุกฝ่ายยังถือว่าเป็นผู้บริสุทธิ์ จนกว่าจะมีคำพิพากษาถึงที่สุด โดยต้องติดตามผลการไกล่เกลี่ย และการไต่สวนมูลฟ้อง ว่าจะนำไปสู่ทิศทางใด ข่าวนี้มาจากไสครับ มาจากช่องเกาะติดหมอลำดัง จากกรณีที่ว่าครับ บัญชีหมายเลขดำ ที่ศาลเพิ่นออกมานี่ล่ะครับ คือนัดไกล่เกลี่ยกัน ว่าสิเอาจั่งใด ธรรมดาศาลเพิ่นมีความเมตตาครับ บ่อยากให้ฟ้องกัน อิหยังที่เว้ากันได้ อิหยังที่คุยกันได้ ประนีประนอมกันได้ ก็ให้มันยุติอยู่ระหว่างการไกล่เกลี่ย แต่ถ้าไกล่เกลี่ยบ่ได้ ตกลงกันบ่ได้ครับ นั่นก็คือสิขึ้นอยู่กระบวนการเนาะ เข้าสู่กระบวนการของศาลอย่างเต็มรูปแบบ ติดตามต่อไปครับพี่น้อง มันจะเป็นอย่างไร จะไหว้สวยรวยกระเช้า หรือมีคำหยังครับ จากการแก้ตัวรู้เท่าบ่ถึงการหรือไม่อย่างไร ด้วยหยังครับ ด้วยเหตุเนาะ ด้วยเหตุและปัจจัย ทางด้านศาลเพิ่นก็สิได้รวบรวมครับ ไต่สวนทวนถามนี่ละ เหตุการณ์เป็นไปจั่งใดแน่ ดังนั้นครับ ณ ปัจจุบัน เฮาเสพข่าว เสพสื่อต่างๆ สิคอมเมนต์ต่างๆ ลงไป สิแสดงความคิดเห็นลงไป ณ ปัจจุบันควรพิจารณาให้ดีครับ ว่าหยังครับ เพราะกฎหมาย ณ ปัจจุบันนี่ โดยเฉพาะช่องทางคอมพิวเตอร์เนาะ ที่เผยแพร่ลงไปนี่ ให้กับสาธารณชนได้เบิ่งได้แยงนี่ ต้องใช้ความคิดพินิจพิจารณาเป็นอย่างดี อย่างกรณีที่มันเกิดขึ้น ก็ทราบข่าวว่าคู่กรณีนี่ ของหนุ่มโจ ของบอสโจนี่ เป็นข้าราชการ มันสิเข้าได้บ่ ในเรื่องรู้เท่าไม่ถึงการ ในส่วนนี้ติดตามเบิ่งครับพี่น้อง สำหรับคดีดังกล่าว มันสิไปจบไปสิ้นอยู่หม่องใด เรื่องนี้บอสโจเอาถึงที่สุดแน่นอน กับคำว่าหลอกลวงผู้บริโภค ในส่วนตรงนี้ครับ เป็นส่วนที่สำคัญเป็นอย่างยิ่ง เพราะคณะสาวน้อยเพชรบ้านแพง เป็นคณะหมอลำดัง หมอลำเด่น สิมาเฮ็ดให้ชื่อเสียงเสียหายแบบนี้ มันเป็นไปบ่ได้ครับ ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ที่เข้ามาแยง ช่องไทยซีเกตชาแนล อากาศเปลี่ยนแปลง เบิ่งแยงสุขภาพกันแหน่ครับ ในช่วงนี้เด้อครับเด้อ อากาศเปลี่ยนแปลงอีกแล้ว พ้อกันคลิปหน้าครับพี่น้อง อยู่ดีมีแฮงสู่คู่สู่คน สบายดีครับผม